อ่อนพี่น้องแฮงแท้ เอาบัดนี่ล่ะค่ะพี่น้องค่ะ นางเอกน้อยค่ะ เป็นตาสะออนหลาย น้องอาอาย สกุณาพร เสียงวิหคค่ะ มาพร้อมกับพระเอกหนุ่มนะคะ พระเอกหนุ่มเนาะ ธนาดลนะคะ เสียงวิหคนะคะพี่น้องค่ะ ป๊าด เอาลูกหล่า ลองเว้ากับพี่น้องเฮาเบิ่งกันน่ะ เอารายงานตัวดูเจ้าของนั่น ค่ะ น้องอาอาย สกุณาพร เสียงวิหคค่ะ ขอบคุณรางวัลน้ำใจด้านหน้าเวที จากพี่น้องชาวศรีสะเกษทุกคนเด้อจ้า สวดๆ พี่น้องค่ะ ขอบคุณหลายๆ ฝากเป็นลูก จ้า เป็นหลานพี่น้องทางศรีสะเกษเนี่ยเด้อค่ะเด้อ ครับ เอาแม่นหยังล่ะบัด ขอบคุณ เอาเงินจักบาทก่อนครับ อ่ะ ลูกหลานไปรับรางวัลก่อนลูก ขอบคุณครับผม ขอบคุณค่ะ เอา ครับผม ดน ธนดลนะครับผม สวัสดีพี่น้องนะครับผม ทางศรีสะเกษนำแหน่เด้อครับผม ก็ขอขอบคุณนะครับ รางวัลน้ำใจด้านหน้าเวทีนะครับผม ขอบคุณพี่น้องนะครับ ที่มาให้กำลังใจในมื้อนี้ครับผมพี่น้อง กำลังหยังก่อนล่ะ กำลังใจครับ เอาหัดเว้าไว้ จนได้มาเป็นลูกเขยทางศรีสะเกษซะเด้ หนูคือเว้าบ่เป็นเนาะจ้ะ ฮะ หนูคือเว้าบ่เป็นเนาะจ้ะ เออ จักหน่อยใหญ่มากก็เว้าเป็นดอกลูก เอาพี่น้องค่ะ เพื่อบ่เป็นการเสียเวลานะคะ บัดนี้สินำพาพ่อแม่พี่น้องนะคะ ไปพบกับโชว์ช่วงที่สองค่ะพี่น้องค่ะ เอาสวดๆ แหน่ค่ะ ขอบคุณครับ สวัสดีครับ ตามใจแม่เจ้าเถอะหล่า ผู้เพิ่นเลี้ยงเฮามา ผู้เพิ่นพาน้องใหญ่ โอ้ย คนที่เพิ่นคาดไว้เป็นเขยนั้นบ่แม่นชาย ความที่อ้ายฮักน้อง ก็ฮู้อยู่เนาะเต็มใจ แต่ก็หมดความหมาย พ่อแม่นางเปิ้นสั่งอ้าย เหลือใจหลายเด้ล่ะ พ่ออ้ายเป็นชาวนา คนหากินเช้าค่ำ บ่มีแนวอวดโอ่ เทียมทาน ทานผู้มี โอ้ย น้องสาวเอ้ย คอนเสิร์ตช่วงสุดท้ายก่อนเข้าสู่หลังเรื่องต่อกลอนทำนองขอนแก่น กับช่วงคอนเสิร์ตหมอลำดังในอดีตครับแฟนๆ มอบหน้าที่กับสองศิลปินพระเอกหนุ่ม น้องป๋องกิติชัย เสกสรร ประภากร แต่งกับเขาเถิดน้อง คู่ครองที่สมกัน แม่ท่านคงหมายมั่น อยากให้ลูกนั้นได้คนดี พี่รู้อยู่แก่ใจว่าพี่ไม่คู่ควรน้องนา ขอไปตามทางชีวิตคนข้างถนน สมกับแม่น้องด่า ว่าอ้ายเศษเดนคน คำนี้จ้องอยู่หูตน จนแล้วต้องเจียม เตรียมเถิดหล่าวันวิวาห์กินดอง ของน้องรออยู่ อ้ายสู้เขาบ่ได้ คนไพร่ต่ำสกุล โลกนี้วุ่นเพิ่นอวดแข่งศักดิ์ศรี ปีนี้เป็นคนทุกข์ กู้หงบ่มีได้ ไล่มันไปลูกเอ๋ย อย่าสนมันเลยให้เสียเวลา ไอ้คนละขี้เหล้าเมายา อย่าได้มาจ่ายค่าบ้านเรา เศร้าสุดทรมาน เสียงคำประจานจากคุณนายเล็บแอน ถูกด่าเหมือนดังคอยแกล้ง พี่แสลงช้ำในดวงใจ ไปเถอะหล่าให้ตามใจเพิ่นสา เอาหน้าให้แม่ฟังเฒ่าแก่เพิ่นเว้า โอ้เจ้าอย่าลืมของ ให้แม่น้อง หน้าใหญ่ก็กองเพน กับเศรษฐีเงินคำ อย่าห่วงหลัง เออ เถอะเด้อน้อง เออ ขอบคุณรางวัลน้ำใจครับ ส่งความสุขกันต่อที่สองศิลปินพระเอกหนุ่มครับแฟน น้ำมูลไหลหลั่งส่องฟ้า ฟังคนว่าริน แววเสียงแคนเสียงพิณ ซึ้งใจอ้ายบ่ลืมลง เข้าพรร ษาปีกลาย ยังได้เคียงคู่อนง แห่เทียนเป็นขบวนร้องส่ง สองเรายังคงรักกันชื่นบาน แต่ในงานปีนี้ไม่มีน้องเจ้า ที่ยังมาคอยเหมือนเก่า แม้แต่เงาน้องก็ไม่มี นี่หรือใจคนสาวอุบลที่ว่าใจดี ห่างกันแค่เพียง 1 ปี แต่มาบัดนี้น้องลืมสัญญา มองดูฟ้าเห็นแต่เมฆาบัง อ้ายแทบยังบ่อยู่ สู่เอ้ยสู่สร้างบ้านสร้างมาต้มหลอกกัน วันที่อ้ายตั้งต่อมาดน พัดว่าบนมาถึงสร้างบ่มาน้อเจ้า เสียงแคนเป่า เขาแห่เทียนเข้าพรรษา แววดังมา เหมือนเสียงสั่งจากสาวอุบล เหมือนบอกว่าเขาลืมเราแล้ว ลืมแล้วสัญญารักคนจน ปีนี้ตัวพี่มองมน สาวเมืองอุบลน้องไม่กลับมา ตาเมื่อมองน้ำมูลไหลหลั่ง ไหลไปว่างๆ บ่กลับหลังคืนมา น้องก็คงเหมือนกัน ใจเจ้านั้นเปรียบดังสายธารา รักเราวันเข้าพรรษา เดี๋ยวนี้มาเป็นอดีตแล้วเอ่ย ใจคนเอ่ยผู้สาวเมืองบ่บ้าน บ้านพี่น้องแสนซื่อ เจ้าคือบ่คิดพ้อคำเว้าต่อกัน จากมื้อนั้นจนมาฮอดมื้อนี้ พี่บ่เปลี่ยนแปลงไป ปัดว่าใจของนางสากมาน้อลืมอ้าย ผลงานกลอนลำดังอดีตสร้างสรรค์สามศิลปินพระเอกหนุ่มครับแฟนๆ สวัสดีครับ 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 แม่จ๋าแม่ ไปหมั้นสาวให้ลูกที หัวใจลูกนี้เต็มที่แล้วแม่เอ๋ย กลัวหนุ่มบ้านไกล จะมาแย่งน้องไปเชย รีบหน่อยเถอะนะแม่เอ๋ย อย่าเฉยเมยให้เสียเวลา ค่าน้ำนมแม่ที่ผมได้ดื่ม ลูกยังไม่เคยลืม ได้บวชตั้ง 1 พรรษา กลองไตรจีวร เดี๋ยวนี้ก็สึกออกมา อยากมีแม่แม่จ๋า หวังว่าแม่คงมีใจ ไม่ขอให้ผมเถอะเนาะเนาะแม่ คันบ่ไปอาจแย่แท้ตายถิ่มอีหลี ใจเดียวนี้ต้องระวังความรัก แสนสิหักหัวใจก็บ่ไหวละคราวนี้ แม่มีลูกสะใภ้ ต่อไปก็คงมีหลาน คงได้แต่งงาน แม่นั้นก็คงสบาย ไปนะแม่นะ ไปหมั้นไว้ก่อนก็ได้ แม่บอกว่ารักลูกชาย คงหาให้ได้สะใภ้คู่กัน วันแต่งงานแม่นั้นคงมีสุข ที่เห็นลูกได้เป็นฝั่งเป็นฝา ผมคงเป็นผู้ใหญ่ ถ้าได้มีภรรยา ตกลงเถอะนะแม่นะ นะแม่ แม่ใจดี